फ्रेंड्स वेलकम टू माय चैनल शेनी जुनी मैं रेसीपी वी पब्बिल्ललु पब्बिल्ललु क्रंचीगा क्रिस्पीगा पर्फेक्ट प्रिपेर चेयालो नेनु चूपिस्तानु अंतकंटे मुंदु ना चैनल कोत्तगा चूस्तुन्नट्लयिते प्लीज सब्सक्राइब माय चैनल पक्कने उन्न गंट सिंबल्नी नोक्कंडि लाइक चेयंडि शेर चेयंडि इंकेंदुकु आलस्यं रेसीपीलोकि वेल्दाम పబ్బిల్లల్ని ప్రిపేర్ చేయడానికి ఫస్ట్ మనము ఒక 4 కప్పుల బియ్యం పిండిని తీసుకోవాలి తర్వాత ఇందులో రుచికి సరిపడా salt ని అంటే ఇక్కడ నేను 1 టేబుల్ స్పూన్ salt ని వేస్తున్నాను తర్వాత 2 టేబుల్ స్పూన్స్ రెడ్ చిల్లీ పౌడర్ ని వేసుకోవాలి సన్నగా తరిగి పెట్టుకున్న కరివేపాకుని 2 టేబుల్ స్పూన్స్ జీలకర్రని 1 కప్పు చెనికాయ పొడిని వేసుకోవాలి मन ये कपते बिह्य पिंकनामो अदे कपो कप चल पड़ी तीस वीटन बल इंत वेड़वे आई रे गरीटल वेवाली विधा वेयटम आई पब्बील बताई वीट कल तरह इंदो 3 टेबल स्पून पपल पड़ी वेवाली 1 అవర్ నానబెట్టుకున్న శనగపప్పుని ఒక 3 టేబుల్ స్పూన్స్ ఇందులో వేసుకోవాలి ఈ విధంగా మొత్తం అంతటిని కలుపుకోవాలన్నమాట ఇందులో కొంచెం కొంచెం వాటర్ని యాడ్ చేస్తూ ఈ మిశ్రమాన్ని చపాతీ ముద్ద కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకోవాలి చూడండి ఈ విధంగా పర్ఫెక్ట్ గా పిండిని కలుపుకోవాలన్నమాట పిండి పర్ఫెక్ట్ గా వచ్చిందనేది ఇలా రౌండ్స్ చేసిన తర్వాత వీటిని ప్రెస్ చేస్తే ఇలా క్రాక్స్ రావాలన్నమాట అంటే పిండి పర్ఫెక్ట్ గా ఉన్నట్లు తర్వాత పూరీలు చేసే మిషన్ లో ఇలా ప్లాస్టిక్ కవర్ ని తీసుకొని దానికి ఆయిల్ రాసుకోవాలన్నమాట తర్వాత ఆల్్రెడీ మనం ప్రిపేర్ చేసుకున్నాం కదా ఈ ఉండల్ని ఒక్కొక్కటి వేసి ప్రెస్ చేసుకోవాలి ఈ విధంగా మొత్తం అన్నిటిని ప్రెస్ చేసుకొని పక్కన పెట్టుకోవాలి ఆయిల్ బాగా హీట్ అయిన తర్వాత వీటిని ఒక్కొక్కటి ఆయిల్ లో వేసి డీప్ ఫ్రై చేసుకోవాలన్నమాట ఈ విధంగా వేసుకున్న పబ్బిల్లల్ని మనం ఒక 30 సెకండ్స్ ఫ్లిప్ చేయకూడదు 30 సెకండ్స్ తర్వాత తిప్పి గోల్డెన్ కలర్ వచ్చేంత వరకు డీప్ ఫ్రై చేసుకోవాలి చూడండి ఈ విధంగా తీసి పక్కన పెట్టుకోవాలి ఈ విధంగా మొత్తం పబ్బిల్లన్నిటిని ప్రిపేర్ చేసుకోవాలన్నమాట అంతే చాలా ఈజీగా పర్ఫెక్ట్ గా ప్రిపేర్ చేశాను కదా మీరు కూడా రెసిపీని ట్రై చేసి మీకు రెసిపీ ఎలా వచ్చింది అనేది నాకు కామెంట్ సెక్షన్ లో కామెంట్ చేయండి థాంక్స్ ఫర్ వాచింగ్ మై వీడియో మీకు నా వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ పక్కన ఉన్న గంట సింబల్ని నొక్కండి లైక్ చేయండి షేర్ చేయండి నా జబ్నా